부추에는 황화알릴이라는 성분이 있는데 이게 혈액순환을 돕고 몸을 따뜻하게 해준대요. 특히 남자분들 기력 없을 때 부추 좀 드셔보세요. 으라차차. 그리고 간 건강에도 최고. 디알릴 설파이드라는 성분이 간 해독을 도와준다고 하니 술 많이 드시는 분들께는 완전 꿀팁이죠. 소화도 잘 되게 해주고 면역력도 높여주고 심지어 항암 효과까지 있다는 연구 결과도 있대요. 데쳐 먹으면 생으로 먹을 때보다 훨씬 많이 먹을 수 있으니 건강 생각한다면 무조건 데쳐 드세요. 끓는 물에 살짝 데쳐서 초고추장에 콕 찍어 먹으면 캬. 오늘 저녁은 부추전 어떠세요?